హాయ్ ఫ్రెండ్స్, మేము పెరమూరే బయలుదేరాం ఫ్రెండ్స్. అక్కడ గుడి ప్రతిష్ట. ఇదిగోండి మా అక్క, నేను, మా చెల్లి కంటే కనిపించదు ఫ్రెండ్స్. మా అసలు కనిపించే లేదు. మా చెల్లి బయలుదేరాం, ఆటో ఎక్కాం. టైఫాయిడ్ జ్వరంలో కనిపించకపోయింది ఫ్రెండ్స్. మా చెల్లి గారు చివరి కూర్చొని, మా చెల్లి పేరు రాణి. మేము వచ్చేసి కన్నూరు వెళ్తున్నాం ఫ్రెండ్స్. అక్కడ గుడి ప్రతిష్ట వచ్చేసాం ఫ్రెండ్స్. కన్నూరు వచ్చేసాం ఫ్రెండ్స్. అయితే వచ్చేసి ఇక్కడ గుడి ప్రతిష్ట సుబ్రహ్మణ్య స్వామి, ఆంజనేయ స్వామి, వెంకటేశ్వర స్వామి, నాగేంద్ర స్వామి గుడి ప్రతిష్ట జరిగింది ఫ్రెండ్స్. ఇక్కడ పెరంబూరులో గురువారం అక్కడికి వచ్చాం ఫ్రెండ్స్. మేము వెంకటేశ్వర స్వామి, నాగేంద్ర స్వామి వచ్చేసాం ఫ్రెండ్స్. అక్కడ చాలా జనం ఉన్నారు. నాకు వీడియో అంటే అంత క్లియర్గా తీయటం రాలేదు ఫ్రెండ్స్, తీయలేకపోయాను ఫ్రెండ్స్. నాకు వచ్చిన ముందునంత వరకు తీసాను ఫ్రెండ్స్. నేను చాలా బాగా పెడదాం లోపల ఇంకా జనంలో తీయడానికి నాకు కుదరలేదు. వీడియో నాకు కూడా నేను చూపిస్తాను తర్వాత హోమం దగ్గరికి వెళ్ళాను ఫ్రెండ్స్. హోమం దగ్గరికి వెళ్ళి చాలా మంచి దగ్గర కూడా వస్తుంది. నేను మా అమ్మాయి ఇంకా చెల్లు రాలేదన్నమాట. చెప్పుగా ఇంకా కొంచెం టైం పట్టుద్ది అన్నారు. వాళ్ళు వచ్చేసరికి వాళ్ళలో చేశాము. నేను మేము వరకు వెళ్ళి హోమంలో వేస్తే మంచి రెస్ట్ తీసుకున్నాం ఫ్రెండ్స్. తమ్ముడు వాళ్ళకైతే అసలు బిజీ ఫ్రెండ్స్. ప్రేయర్ వచ్చి సాంబయ్య వాళ్ళకి గేదెలు అవి ఉన్నాయి ఫ్రెండ్స్. ఇంకా వాళ్ళు చాలా బిజీగా ఉంటారు ఆ పనుల్లో. తమ్ముడు ఇంకా మిగతా చెల్లెళ్ళు కూడా రావాల్సింది. ఇంకా వచ్చేస్తామన్నారు వాళ్ళు కూడా. ఇంకా మేము వాళ్ళందరూ వచ్చాక ఇంకా భోజనాల దగ్గరికి వెళ్ళాం ఫ్రెండ్స్. మా పిన్ని మళ్ళీ కాసేపు కూర్చొని అన్ని ఇంకా భోజనాల దగ్గరికి వచ్చేసి మళ్ళీ కాసేపు కలిసి భోజనాలు చేసేసి భోజనాల దగ్గర అయితే నాకు వీడియో తీయడానికి ఫ్రెండ్స్. అయితే నేను భోజనాలు చేసిన తర్వాత ఇంటికి వెళ్ళి ఇంకా చెట్లన్నీ ఉంటాయి ఫ్రెండ్స్. తర్వాత చీరల కార్యక్రమం ఉంది ఫ్రెండ్స్. ఇంకా ఖాళీ స్థలంలో చాలా ప్లేస్ ఉంటుంది. ఆ ఖాళీ స్థలంలో మనకి మామిడి మొక్కలు చాలా మొక్కలు ఉన్నాయి ఫ్రెండ్స్. అక్కడ చాలా బాగుంటది అనమాట. మాకు అక్కడికి వెళ్తే చాలా ఆనందంగా ఉంటది. అందులో నాకైతే ఇంకా మామిడికాయలు చూడగానే వాటిని ఎట్లాగైనా నేను కొయ్యాలని పెట్టుకోవాలి ఫ్రెండ్స్. ఆ దునిలో ఎగిరెగిరి మరి వస్తుంది కదా ఫ్రెండ్స్. అది మన మొహం తగిలితే చాలా మంచిది. మొహం దగ్గర నుంచి ఇంటికి వచ్చేదే కదా. ఇంకా అక్కడికి వెళ్ళి దర్శనం చేసేసుకొని ఇంటికైతే వచ్చేసాం ఫ్రెండ్స్. ఇంటికి వచ్చేసిన తర్వాత మామిడికాయలు చూసుకొని ఇదిగోండి ఫ్రెండ్స్. ఇది గుడి మామిడికాయలు ఎక్కువ వస్తున్నాం ఫ్రెండ్స్. ములక్కాయల దగ్గరకు వచ్చేసాం. మామిడికాయలు అన్ని టీ దగ్గర అయిపోయిన తర్వాత మనం ఇంటికి వెళ్ళిపోయి ఇందులో వేసేసి దాన్ని కవర్ తిప్పేసి వీడియో సరిగ్గా రాలేదు ఫ్రెండ్స్. ఇంకా మనం ఇంటికి వెళ్ళి అక్కడ ఏం చేసామంటే మనకి మామిడికాయలు పైకి ఉన్నాయి ఫ్రెండ్స్ చెట్లో. నాకు కొయ్యాలి. హోమం దగ్గర నుంచి అయితే బయటకు వచ్చేసాము. ఇంకా తమ్ముడు వాళ్ళ ఇంటి దగ్గరికి వచ్చి ఇదిగోండి మామిడికాయలు అవి ఉన్నాయి. అంటే పెద్ద ఖాళీ స్థలం అండి వాళ్ళది. మామిడి చెట్లు, ములగ చెట్లు అన్నీ ఉన్నాయి అక్కడ. చింతకాయ చెట్లు అన్నీ ఉన్నాయి. అదైతే చాలా పైకి ఉంది ఫ్రెండ్స్. అందట్లేదు మన చెట్టు. అందకపోతే నేను ఎగిరెగిరి మరి దాన్ని అందుకుందాం. ములగాకు కూడా కొంచెం కోసాను. ఎగిరెగిరి కంటే ఎట్లా అయితే నేను కోసాను ఫ్రెండ్స్. మామిడికాయని పైకి ఉన్నదాన్ని ములగాకు పొడైనా అట్లాగైతే అందుకున్నాను. తర్వాత చెల్లి వాళ్ళు వచ్చేసేమో ఫ్రెండ్స్ ములక్కాయలు కూడా కోసుకున్నాను ఫ్రెండ్స్. ఇంకా ఫ్రెండ్స్ ఎట్లా అయితే నేను ఆ కాయ కోసాను మామిడికాయ ఎట్లయితే అందుకున్నాను. అదిగోండి మామిడికాయ చెట్టుకాయ. ములక్కాయలు కూడా చాలా నేను ఇంకా ములగాకు కూడా కొంచెం కోసుకున్నాను ఫ్రెండ్స్. ఎందుకంటే ములగాకు పప్పులో వేసుకొని వండుకుంటే మంచిది కదా. ఇక మా మరదలు వచ్చేసి చిన్న మరదలు వచ్చేసి అందరికీ పసుపు పెడుతున్నారు కాళ్ళకి. అందరూ అక్క చెల్లెలకి పసుపు పెట్టేసి చీరలు పెడతారు ఫ్రెండ్స్. ఇంకా అందరికీ పసుపు ఈ పసుపు కార్యక్రమం అంటే జరుగుతుంది. కాళ్ళకి అందరికీ పసుపు బొట్లు పెట్టేసి ఇంకా శారీస్ పంచారు. అయితే మా చిన్న తమ్ముడు ఇంకా శారీస్ పెట్టారు అందరికీ, అక్క చెల్లెళ్ళందరికీ. వాడు మా ఇంట్లో చీరలన్నీ తీసుకొచ్చి వాడుకోవచ్చండి. అన్నీ ఒక్కసారి అదిగోండి మా చిన్న మరదలు ఫ్రెండ్స్. తను వచ్చేసి బొట్లు పెడుతున్నారు పెద్ద మరదలు. చిన్న మరదలు వచ్చేసి పసుపు రాస్తుంది. ఆ రోజైతే అడగడంతా చాలా సందడిగా ఉంది ఫ్రెండ్స్. ఇంకా ఆ రోజైతే చాలా బాగుంది. గురువారం వెళ్ళాం ఫ్రెండ్స్. మేము గురువారం ప్రతిష్ట జరగడం ద్వారా పెద్ద మరదలు ఈ వీడియోలో జరగలేదు. బొట్లు పెట్టేది పెద్ద మరదలు అండి.
ఆ రోజంతా ఇంకా వస్తుంది మా మరదలు అంతా అడవిలో ఉంది ఫ్రెండ్స్. ఇక్కడ నేను కూడా వచ్చేసాను. అందరండి పసుపు రాపించుకోండి అని పిలుస్తున్నారు అక్కడ. చిన్న మద్దలేమో కాళ్ళకి పసుపు రాస్తుంది, పెద్ద మద్దలేమో బొట్టు. వీడు ఒక తమ్ముడు అండి, చిన్న మాకైతే చీరలో బాగా అల్లరి వచ్చేసి రెడీ కూడా. వీడు అల్లరి అయితే అందరూ అక్కడి నుంచి అక్కడి నుంచి మేము చాలా లాంగ్ అయిపోయాము ఫ్రెండ్స్. ఇంకా నెక్స్ట్ గుంటూరు చెల్లి అక్కడే ఉంటుంది. పెద్ద తమ్ముడు అండి ఏం చేయాలో తెలియక దర్శనం చేసుకున్నాం, భోజనం చేసాము. భోజనం చేసి ఇక్కడికి వచ్చి ఫారెన్ ఫ్రెండ్స్ ఉండేది.